హాయ్ యువర్స్, నేను ఆయుర్వేదిక్ డాక్టర్ ప్రేమానంద మాట్లాడుతున్నా. ఈరోజు మనం చెప్పుకుంటున్నటువంటిది చంద్రామృత రస్. ఇది వచ్చేసి ఎవరికైతే దగ్గు, అస్తమా లాంటి వ్యాధులు ఉంటాయో, అంటే దీర్ఘకాలికంగా దగ్గు తగ్గకపోవడం, దాంతోపాటు దీర్ఘకాలికంగా అస్తమా అంటే దమ్ము రావడం, కొద్ది దూరం నడవగానే దమ్ము రావడం, తినంగా ఆయాసం రావడం, ఇలాంటి దమ్ము, దగ్గు అంటే దగ్గులో కూడా చాలా రకాలుగా ఉంటాయి. కొంతమందికి ఊఫింగ్ దగ్గు అంటారు, దాంతోపాటు కొంతమందికి బ్రొంకైటిస్ అంటారు. సో ఇలాంటి ఎలాంటి దగ్గులైనా సరే వాటికి మరియు అస్తమాకి ఇది చాలా బాగా పనిచేస్తుందండి. దీని పేరు చంద్రామృత రస్. సో దీన్ని చిన్న పిల్లలు అంటే చిల్డ్రన్స్ వాడచ్చు, దాంతోపాటుగా అడల్ట్ కూడా వాడచ్చండి. సో దీన్ని వాడే విధానం తీసుకుంటే ఇది ఈ విధంగా టాబ్లెట్స్ రూపంలో వస్తుంది. సో పెద్దవాళ్ళు అయితే ఈ ఒక టాబ్లెట్ని తీసుకొని దీన్ని చూర్ణంగా కొట్టాలి. చిన్నగా చూర్ణంగా కొట్టేసి కొద్దిగా తేనెను, ఈ చూర్ణాన్ని కొట్టిన తర్వాత ఈ చూర్ణాన్ని అరచేతిలో పోసుకొని 1/2 టీ స్పూన్ తేనెను ఇందులోనే వేసి కలిపేసి నాకాల్సి ఉంటుంది. ఇలా డైలీ 2 టైమ్స్, ఇది మన తిన్న తర్వాత ఒక 1/2 అవర్ తర్వాత రోజు 2 సార్లు ఈ విధంగా చేయడం వలన పెద్దవారిలో దీర్ఘకాలికంగా వస్తున్నటువంటి దగ్గులైనా సరే, దమ్ము అయినా సరే తగ్గడానికి అవకాశం ఉంటుంది. దాంతోపాటుగా చిన్న పిల్లల్లో అయితే దీని నుండి ఏదైతే టాబ్లెట్ ఉందో ఇందులో 1/4 అంటే దీన్ని 4 భాగాలు చేస్తే ఏదైతే ఒక భాగం అవుతుందో ఆ భాగాన్ని సేమ్ చూర్ణంలా కొట్టేసి అరచేతిలో వేసుకొని అందులో కొద్దిగా తేనెను కలిపి చిన్న పిల్లలకు నాకిపించాల్సి ఉంటుంది. ఇలా వాళ్ళకు కూడా 2 టైమ్స్ నాకిపించాల్సి ఉంటుంది. సో ఈ విధంగా డైలీ ఒక 30 to 40 డేస్ చేయడం వల్ల వీళ్ళకు ఉన్నటువంటి దీర్ఘకాలికంగా ఏదైతే వ్యాధితో దగ్గు దమ్ముతో బాధపడుతున్నారో అది 100% క్యూర్ కావడానికి అవకాశం ఉంటుంది. సో దీంతో పాటుగా కొద్దిగా పథ్యం కాపాడుకుంటే వీళ్ళు 100% రిజల్ట్ అనేది వస్తుంది. ఓకే వ్యూవర్స్, థ్యాంక్స్. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి మరియు పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా ట్యాప్ చేయండి. థ్యాంక్ యూ వ్యూవర్స్.